딸기를 썰지 않고 으깨서 딸기청 5분 컷 만들어 볼게요. 딸기는 잎이 되고 씻어서 꼭지를 잘라줍니다. 방망이나 매셔기로 으깨주고 약간 덩어리가 있어도 괜찮아요. 유기농 설탕 넣어 설탕이 다 녹을 때까지 섞어주면 끝이에요. 한 병 만들어두면 든든합니다. 딸기청 반컵에 우유 한 팩 섞어주면 리얼 딸기 우유 완성. 딸기 제철일 때 한 병 만들어 아이들 간식으로 챙겨주세요.